영상 클릭해 주셔서 감사합니다. 머리 봐. 안녕하세요. 좀 아는 언니입니다. 저는 추운 겨울이 가고 따뜻한 봄이어서 너무 좋은데요. 이 봄이 반갑지 않은 분들이 분명히 계실 거예요. 그쵸? 바로 비염 환자분들이실 텐데요. 뭐 봄에는 비염 환자뿐 아니라 비염이 없으신 분들도 황사나 미세먼지 그리고 꽃가루에 의해서 면역력이 낮아질 수 있어요. 그렇다 보면 감기라던가 재채기, 코막힘 이런 증상들이 나타나고 하죠. 비염의 주요 원인은 유해물질을 막아주는 코 점막이 약해지면서 염증이 생기는 질환인데요. 특히 비염 환자분들은 코로 숨을 쉬기 힘들기 때문에 입으로 숨을 쉬시죠. 그러다 보면 입안이 건조해지고 입냄새가 나고 그리고 목에까지 통증이 오기도 해요. 심한 경우에는 기관지염이나 폐렴까지 올 수 있는 그런 질환이죠. 이번 영상에서는 이런 호흡기 증상에 좋은 아로마 테라피 한번 해보려고 해요. 두 가지를 만들 건데요. 하나는 쉽게 휴대하면서 사용하실 수 있는 롤온, 요거는 블렌딩된 오일 두 가지를 만들어 볼 거예요. 에센셜 오일 중에는 잎에서 추출한 것들이 호흡기에 좋아요. 대표적으로 유칼립투스, 페퍼민트, 티트리 오일이 있고요. 폐 건강에도 도움을 주면서 기관지염을 완화시켜주는 프랑킨센스라던가 파인 오일도 있어요. 이 외에도 호흡기에 좋은 에센셜 오일은 무궁무진하게 많은데요. 오늘 저는 유칼립투스, 페퍼민트, 프랑킨센스 세 가지를 써볼 거예요. 여기서 페퍼민트와 유칼립투스는 혈압을 올려주는 오일이기 때문에 고혈압 환자분들은 사용하시면 안 돼요. 그래서 고혈압 환자분들은 티트리, 프랑킨센스, 파인 이렇게 블렌딩해서 한번 사용해 보세요. 그리고 임산부들은 임신 기간에는 에센셜 오일 사용을 안 하시는 게 좋아요. 영상 뒷부분에 코막힘에 좋은 혈자리 알려드리니까 끝까지 보셔야 돼요. 만들기 시작해 볼게요. 먼저 소독한 롤온 용기 준비해 주세요. 보존제인 비타민 E를 한번 찍 넣어주시면 돼요. 나머지는 전 살구씨 오일로 다 채울 건데요. 포도씨 오일이나 호호바 오일을 사용하셔도 상관없어요. 손 소독 깨끗하게 해주시고요. 볼을 꼭 눌러서 뚜껑을 돌려주시고요. 이렇게 재료들이 잘 섞일 수 있도록 50번만 돌려주세요. 이렇게 라벨링하면 완성! 롤온 사용하는 방법 알려드릴게요. 외출하시기 전이나 잠자기 전, 아니면 코막힘이 심할 때 이렇게 손목에도 좀 발라주시고요. 귀 뒤에도 이렇게 발라주시고 인중에 코 뚫려요. 이렇게 바르시고 심호흡 하시면 진짜 코가 뻥 뚫릴 거예요. 난 이렇게 간단한 것도 귀찮다 하시는 분들 분명히 계실 거예요. 그럴 땐 이런 5ml짜리 차광병을 준비해 주세요. 에센셜 오일은 열이나 빛에 약하기 때문에 반드시 차광병이에요. 이렇게 30방울씩 넣어준 다음에 손 소독 꼭 하시고요. 이렇게 드로퍼를 닫고 뚜껑을 닫아서 꼭 돌려주시면 돼요. 잘 섞일 수 있도록 돌려주시면 돼요. 이렇게 라벨링 하셔서 그늘지고 서늘한 곳에 보관해 주시면 돼요. 코 막혀서 잠들기 힘들 때, 그리고 코골이가 심하신 분들은 여기다 한 방울 이렇게 해서 베개 옆에다가 이렇게 두고 주무시면 좀 도움이 되실 거고요. 또 코막힘이 심하실 때는 여기다 한 방울 똑 틀어드려서 아이고 코 뚫려라. 죄송합니다. 이렇게 3번만 해보세요. 진짜 코가 뻥 뚫릴 거예요. 그리고 외출하실 때 마스크 있잖아요. 코와 입이 닿지 않는 요 밑에 부분에 한 방울 똑 떨어뜨리시고
이렇게 차고 외출하세요. 코 막힘에 좋은 혈자리 알려드릴게요. 첫 번째, 콧망울 바로 옆에 움푹 패인 곳이 있어요. 영향이라는 자리인데요. 여기는 일시적인 코 막힘을 해소시켜주고 코골이 심한 분들한테도 좋은 혈자리예요. 그리고 눈의 가려움을 완화시켜주는 혈자리입니다. 눈썹 사이에 중앙에 인당이란 혈자리가 있는데요. 여기는 콧물, 코막힘, 감기에 도움을 주는 혈자리예요. 눈앞에 움푹 들어간 정명이란 혈자리가 있는데요. 눈을 맑게 해주고요. 코막힘도 해소해주고 얼굴에 붓기 있을 때 완화시켜주는 혈자리예요. 제가 알려드린 세 가지 혈자리 꾹꾹 여러 번씩 눌러서 꼭 효과 보세요. 오늘 영상 도움되셨다면 좋아요와 구독 꼭 눌러주셔야 돼요. 그럼 다음 시간에 또 만나요. 안녕.